హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ చిన్ను సాయి వ్లాగ్స్ అండి. ఈరోజు వ్లాగ్ వచ్చేసి అయితే ఫస్ట్ టైం నేనైతే ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళానండి. ట్రైన్ రెస్టారెంట్ అయితే విజయవాడలో అయితే వెళ్ళాను. ఒకసారి అయితే ఈ వ్లాగ్ కంటిన్యూగా చూసేయండి. ట్రైన్ రెస్టారెంట్ అనేది చాలా చాలా బాగుంటుంది. మేమేం ఏమేం ఫుడ్ తిన్నామో ఏంటో అనేది కూడా ఈ వీడియో పూర్తిగా ఈ వ్లాగ్లో అయితే చూపించబోతున్నాను, చూసేయండి. అలాగే ఫస్ట్ టైం కనుక ఎవరైనా మన ఛానల్ కనుక చూస్తే నచ్చితే ప్లీజ్ సబ్స్క్రైబ్, షేర్, లైక్ మర్చిపోవద్దు. సపోర్ట్ చేస్తారని కోరుకుంటున్నాను. మేమైతే ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళానండి. ఫస్ట్ అయితే అన్నీ అయితే చూపించట్లేదు, మామూలుగా ఫుడ్ వరకు అయితే చూపిస్తున్నాను. చివరిలో అయితే అసలు ఎలా ఉంటుంది ఏంటి అనేది అయితే చివరిలో అయితే చూపిస్తానండి. ఇది మొన్న అయితే నేను విజయవాడ వెళ్ళిన వ్లాగ్స్ అయితే పెట్టాను కదండి. విజయవాడ వెళ్ళిన రోజు అయితే ఈ ట్రైన్ రెస్టారెంట్కి కూడా వెళ్ళామండి. ట్రైన్ రెస్టారెంట్ అంటే అలా ట్రైన్ చూసారు కదండి, దాని మీద అలా ఫుడ్ అయితే మనకు పంపిస్తారు. ఏ ప్లాట్ఫామ్ అంటే ఆ ప్లాట్ఫామ్ మీదకి అయితే ఫుడ్ అయితే వస్తుంది. చాలా చాలా బాగా నచ్చిందండి ట్రైన్ రెస్టారెంట్స్. నా ఎక్స్పీరియన్స్ అయితే ఫస్ట్ టైం అండి ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళటం మొదటిసారి అయితే వెళ్ళాను. చాలా బాగుంది. నాకైతే చూడాలి అనే ఆశ అయితే ఉంది. నాకు ట్రైన్ రెస్టారెంట్ ఎలా ఉంటుంది ఏంటి అనేది వీడియోస్లో చూడటం తప్పితే నేను రియల్గా అయితే చూడలేదు. రియల్గా అయితే చాలా చాలా బాగా నచ్చిందండి. ఇంకా ట్రైన్ రెస్టారెంట్కి మేమైతే ఫుడ్ అయితే ఆర్డర్ ఇచ్చామండి. ముందుగా అయితే సూప్ ఇచ్చాము, తర్వాత అయితే వెజ్ బిర్యానీ అయితే ఇచ్చామండి. వెజ్ బిర్యానీ, కాజు కర్రీ అనుకుంటా అండి, అవి రెండు అయితే ఇచ్చి ఆర్డర్ అయితే ఇచ్చాము. ఆ రోజు మేము వెళ్ళిన రోజు సాటర్డేనో ఏమో అండి, అందువల్ల ఓన్లీ వెజ్ మట్టుకే తిన్నాము. నాన్ వెజ్ అయితే అసలు తినలేదు. ఓన్లీ వెజ్ బిర్యానీ అండ్ కాజు కర్రీ అండి. కాజు కర్రీ, మష్రూమ్ కర్రీ అయితే తీసుకున్నాము. అండ్ పెరుగు చట్నీ, గోంగూర అయితే క్యాజువల్గా ఎక్కడైనా ఉంటాయి కదా. చూసారు కదా ప్లాట్ఫామ్ అలాగా ట్రైన్ మనం ఏం ఆర్డర్ ఇచ్చినా అలా ట్రైన్ ద్వారా మనకి ఏ ప్లాట్ఫామ్ మీదకి అనుకుంటే ఆ ప్లాట్ఫామ్ మీదకి అయితే ఫుడ్ అయితే డెలివరీ ఉంటుందండి. చాలా చాలా ఎక్స్పీరియన్స్ అయితే చాలా బాగుంది. మొదటిసారి అయితే చూస్తున్నాను అండ్ మొదటిసారి వెళ్ళానండి నేనైతే. ఫుడ్ కూడా చాలా బాగుంది. ఇంకా నాన్ వెజ్ అయితే ఇంకా చాలా బాగుంటుందంట. మేమైతే వెజ్ వరకే తిన్నాము. చూసారు కదా, బిర్యానీ అండ్ కాజు కర్రీ ఒకటి, మష్రూమ్ కర్రీ ఒకటి అయితే ఆర్డర్ చేసామండి. చాలా చాలా బాగుంది. ఇంక ఇదంతా విజయవాడ జంక్షన్ అని అలా ప్లాట్ఫామ్లో అయితే పెట్టారు. మేమైతే తాడేపల్లి జంక్షన్లో అయితే కూర్చున్నాము. ఇదిగో తాడేపల్లిగూడెం, ఇక్కడైతే కూర్చున్నామండి. ఒంగోలు జంక్షన్ ఉంది, ఇంకా అన్ని ప్రతిదీ విజయవాడ జంక్షన్ అన్ని ప్రతిదీ అయితే జంక్షన్లో అయితే వేశారు. చూసారు కదా, అలా ఫుడ్ డెలివరీ మనకి ఏది కావాలన్నా ట్రైన్లో అలా అయితే సప్లై అవుతుంది మనకి. చాలా చాలా బాగుందండి. సాయి కూడా చాలా బాగా అయితే ఎంజాయ్ చేశాడు. పూర్తిగా చూసేయండి. పూర్తిగా ఈ వ్లాగ్లో అయితే చూపించబోతున్నాను, చూసేయండి. సాయి ట్రైన్ రెస్టారెంట్ వీడియో అనేది ఎందుకు అప్లోడ్ చేస్తున్నాను అని మీకు ఎందుకు చూపిస్తున్నాను అంటే నాకైతే చాలా చాలా కొత్తగా ఉందండి. మాది చెప్పాను కదా, నేను ఫస్ట్ నుంచి వీడియోస్ అయితే చెప్తా ఉన్నాను. మాదైతే పక్కా పల్లెటూరు అండి. పల్లెటూరు అమ్మాయి వెళ్ళి ట్రైన్ రెస్టారెంట్లోకి వెళ్ళి టేస్ట్ చేయటం అనేది నాకు చాలా హ్యాపీగా అయితే అనిపించింది. మాది పల్లెటూరు. ఇంకా చుట్టుపక్కల కూడా సిటీ ఉన్నా కూడా చీరాల టు సిటీ అయితే ఉంది. అక్కడ ఎక్కడ అయితే ట్రైన్ రెస్టారెంట్ అనేది లేదు. చూడాలి అనే కోరిక అయితే ఉంది, కానీ కాకపోతే మాకు దగ్గరలో అయితే ఎక్కడా లేదండి ట్రైన్ రెస్టారెంట్. వెళ్తే విజయవాడ అయితే ఉంది, ఇంకెక్కడెక్కడ ఉన్నాయో కూడా నాకు పూర్తిగా అయితే తెలియదు. విజయవాడలో ఉంది అనే అదైతే తెలిసింది. ఎలాగో విజయవాడ అయితే వెళ్తున్నాం కదా, ఒకేసారి ట్రైన్ రెస్టారెంట్ కూడా చూద్దాము. కొత్తవి చూడాలన్న కోరిక అయితే నాకు చాలా ఉంటుందండి. కొత్తవి చూసి వీడియో తీసి అప్లోడ్ చేసి మీకైతే చూపించాలి అన్న ఆత్రం అయితే నాకు చాలా ఉంటుంది. ఆ ఉద్దేశంతో ఈ ట్రైన్ రెస్టారెంట్ అయితే అందరికీ వెళ్ళటం అయితే సాధ్యం అవ్వదు కదా. కొంతమంది అయితే ఇష్టపడతారు, కొంతమంది అయితే ఇష్టపడరు కదా. అందువల్ల ఆ ఉద్దేశంతో ఈ ట్రైన్ రెస్టారెంట్ అందరికీ చూపిద్దామన్న ఉద్దేశంతో మాత్రమే ఈ వీడియో అనేది అప్లోడ్ చేయడం జరుగుతుందండి. నాకైతే చాలా బాగా నచ్చింది. ఫుడ్ కన్నా ముందు ఈ ట్రైన్స్ అయితే నాకు చాలా బాగా నచ్చాయండి. చూసారు కదా, ఆ ట్రైన్స్లో చిన్న చిన్న బొమ్మల ట్రైన్స్ లాగా ఉన్నాయి. దానిలో ఫుడ్ డెలివరీ అనేది చాలా బాగుంది. ఫుడ్ కూడా పర్లేదు, బాగానే ఉంది. మేము తినింది వెజ్జే కాబట్టి మన ఇంట్లో టేస్ట్ ఎలా ఉందో అలానే ఉందండి.
నాన్ వెజ్ అయితే చాలా టేస్ట్గా ఉంటుందంట. నాన్ వెజ్ అయితే మేము తినలేదు, వెజ్ వరకే తీసుకున్నాం ఆ రోజైతే. నేను వెళ్ళిన రోజైతే చూసారు కదా, ఇదంతా చిత్తూరు అండి. ఎప్పుడు రష్గా అయితే ఉంటుందంట. ఇది ఇక్కడైతే ట్రైన్ రెస్టారెంట్ దగ్గర అయితే ఉంటుందంట. కానీ మేము వెళ్ళిన రోజైతే పెద్దగా అయితే రష్ అయితే లేదండి. చూసారు కదా, ట్రైన్ అయితే ప్రతి ప్లాట్ఫామ్ మీదకండి ప్రతి ఒక్కళ్ళు ఎవరు ఎంత ఆర్డర్ చేసిన 5 మినిట్స్లో అయితే ఫుడ్ అయితే వస్తుంది. మేమైతే ముందుగా అయితే సూప్ ఆర్డర్ చేశాను. ఫస్ట్ టైం అండి నేను సూప్ తీసుకోవటం కూడా. రెస్టారెంట్కి వెళ్తే ఫస్ట్ టైం రెస్టారెంట్కి అయితే వెళ్ళాను, ఎప్పుడు సూప్ అయితే నేను ఆర్డర్ అయితే ఇవ్వలేదండి. ఫస్ట్ టైం సూప్ కూడా నేను ఆర్డర్ ఇచ్చాను. సూప్ అండ్ వెజ్ బిర్యానీ అయితే ఇచ్చాము. ఇంకా వచ్చేసాయి, తిన్నాము. ఇంకా తినైతే అయిపోయి చివరలో అయితే ఈ వీడియో అయితే తీస్తున్నాను. చూసారు కదా, నాకు చాలా చాలా బాగా నచ్చిందండి. కొత్త ప్లేసులు కొత్తవి చూడాలనే ఇంట్రెస్ట్తోనే ఈ వీడియో అయితే తీస్తున్నాను. వెళ్ళాను. అండ్ బిల్ కూడా ఎక్కువ అయితే ఏం అవ్వలేదండి. మామూలు మన నార్మల్ రెస్టారెంట్లో ఎంత అయితే అవుతుందో అలానే అయ్యింది. బిల్ కూడా ఎక్కువ అయితే అవ్వలేదు, నార్మల్ బిల్లే అయ్యింది. ఇబ్బంది ఏం లేదు. చూడాలి అనుకునే వాళ్ళైతే తప్పనిసరిగా అయితే చూడండి. చాలా చాలా బాగుండిద్ది. పిల్లలతో వెళ్తే ఇంకా వాళ్ళైతే చాలా ఎంజాయ్ చేస్తాడు. మా సాయి అయితే ఆ ట్రైన్స్ చూడటమే సరిపోతుంది. మనకి ఫుడ్ డెలివరీ వచ్చేటప్పుడైతే మనం ఆర్డర్ చేసామనుకో, వచ్చేటప్పుడైతే ఒక బెల్ లాగా అయితే మోగుతుంది. అప్పుడు అలా మోగినప్పుడైతే మన దగ్గరికి మన ఫుడ్ అయితే వస్తుంది అన్న ఇది. ఇంకైతే అయిపోయింది. అయితే ఫుడ్ అయితే తినటం అయితే అయిపోయిందండి. ఇంకా వచ్చేస్తున్నాము. రెస్టారెంట్లో నుంచి బయటకు అయితే వచ్చేస్తున్నాము. వచ్చేటప్పుడు ఇంకా వేరే వాళ్ళు అయితే ఫుడ్ అయితే ఆర్డర్ ఇచ్చారు కదా. ట్రైన్ చూసారు కదా ఎలా వెళ్తుందో, అలానే వెళ్తుంది. కూడా అలానే తెస్తుంది. ఎలా తెస్తుందో మళ్ళీ అలానే మళ్ళీ అలాగే వెళ్తుంది ట్రైన్ అయితే. చాలా బాగా అనిపించింది. ఫస్ట్ టైం ఎక్స్పీరియన్స్ అయితే చాలా చాలా బాగుందండి. నాకైతే ఫస్ట్ టైం అసలు నేను రావటం ఈ ట్రైన్ రెస్టారెంట్ అయితే. ఇంక ఇదంతా స్టార్టింగ్ అండి. ఇదంతా చాలా చాలా బాగుంది. అండ్ రెస్టారెంట్ కూడా చాలా నీట్గా ఉంది. ఫ్యామిలీ రెస్టారెంట్ చాలా చాలా బాగా అనిపించిందండి. ఇదంతా ఎక్కువ రష్గా ఉన్నప్పుడు అయితే బయట అయితే అలా కూర్చుంటారు కదా. మేము వెళ్ళిన రోజు అయితే రష్ అయితే ఎక్కువ లేదు. అండ్ అలాగే ప్లాట్ఫామ్ 65 అని చెప్పి బోర్డు, చాలా చాలా చుట్టూరు వ్యూ కూడా, చైర్స్ కూడా కలర్ చైర్స్ అయితే చాలా చాలా బాగున్నాయి. చూడంగానే కొత్త ప్రపంచాన్ని చూసినంత ఫీల్ అయిపోయాను నేనైతే. అంతగా బాగుంది. ఓకే ఫ్రెండ్స్, వ్లాగ్ అయితే ఇంతటితో అయితే అయిపోయిందండి. ఈ వ్లాగ్ అయితే నచ్చింది అనుకుంటున్నాను. నచ్చితే మన ఛానల్ సబ్స్క్రైబ్, షేర్, లైక్ అయితే మర్చిపోవద్దండి. ఇకైతే మరిన్ని వీడియోస్ అయితే అప్లోడ్ చేయడానికి అయితే తప్పకుండా అయితే ట్రై చేస్తాను. ఇంకైతే ఇప్పుడే కదా తినింది, ఒక 5 నిమిషాలు అలా కూర్చొని వీడియోస్ అయితే తీస్తున్నానండి బయట మొత్తం. ఇంకైతే వీడియో తీసాకైతే ఇంకైతే బయలుదేరి ఇంకా వచ్చేస్తున్నాము. చూసారు కదా, తప్పనిసరిగా మీరు కూడా కుదిరితే వెళ్ళండి. చాలా చాలా బాగుంది. పిల్లలు కూడా చాలా బాగా ఎంజాయ్ చేస్తారు. ఎక్కువ రేట్స్ కూడా లేదండి, రీజనబుల్గానే ఉన్నాయి. ప్లాట్ఫామ్ 65 విజయవాడ in Train Restaurant. Okay friends, bye. Please subscribe Chinnusaivlogs. Bye friends.